తెలంగాణ అంతటి ఇయాల సుత ఆన దంచుడు దంచింది. అగో వరంగల్ చూడుర్రి వరదలు ఎట్లా బారుతున్నాయో. ఏ కాలనీలో చూసినా కాలువలే. మెయిన్ మీరు చూడొచ్చు, ఇక్కడ ఒక డ్రైనేజ్ కూడా లేదు. ఎవరి ఇంట్లో వాళ్ళు లోపలి అండర్ గ్రౌండ్ లకే వాటర్ వెళ్ళిపోవడం జరుగుతుంది ఇక్కడ. మరి ఆ బొంది బాగు మొత్తం నిండిపోయి మా కాలనీలోకి నీళ్లు వచ్చి మా లోతట్టు ప్రాంతాలన్నీ మునిగిపోతున్నాయి. మేము 2-3 రోజుల వరకు వేరే అన్ని ఖాళీ చేసుకుని వేరే ప్రాంతాలకు వెళ్లాల్సిన పరిస్థితి మాకు ఏర్పడుతుంది. చెర్లు కుంటలు నిండుతుంటే ఒక్కొక్క తాన మత్తడి దుంకుతున్నాయి. అప్పుడే భద్రాచలం కాడ గోదారమ్మని చూడు ఎట్లు ఉరుకుతుందో. ప్రాజెక్టులు నిండుతున్నాయి, గేట్లు ఎత్తే కాడ ఎత్తుతుండ్రు, చేపల షికారు చేసేటోళ్ళు చేస్తుర్రు. ఆడాడ రోడ్లు కొట్టకపోతే కొన్ని జాగాల్లో చెట్లు కూలినాయి. పరిస్థితి మంచిగా లేని కాడికి బస్సులు బంద్ అయినాయి. మెదక్ జిల్లా ఏడుపాయల వనదుర్గమ్మ గుడి మండపం కాడికి వరద నుక్కొచ్చే వరకు గుడి మూసేసిర్రు అయ్యవార్లు. భూపాలపల్లి జిల్లాలో గిల్ల ఇల్లే కూలింది. వరంగల్ జిల్లా ఇల్లందుల ఇండ్లకు వరద నుక్కొస్తే ఎత్తిపోసుకోలేక చిన్న తిప్పల కాదు.